소방대원들이 호스를 메고 산등성이를 따라 계속 진화 작업을 벌이고 있습니다. 하지만 불길이 퍼지는 속도가 더 빨라 역부족입니다. 산불은 현지 시간 16일 낮 1시 45분쯤 LA 북서쪽으로 100km 떨어진 5번 고속도로 일대에서 발생한 것으로 전해졌습니다. 불은 최대 시속 48km의 강풍을 타고 퍼져 45제곱킬로미터 면적을 태웠습니다. 상업용 건물 2채가 소실됐으며 아직 인명피해는 확인되지 않았습니다. 불길이 잡히지 않자 소방당국은 부근 휴양지에 머물던 1,200여 명을 긴급 대피시켰고 피라미드 호수 일대도 폐쇄했습니다. The professional firefighters that you see here today are ready to respond. They're the most highly trained firefighters in the nation. 정확한 화재 원인은 아직 파악되지 않았습니다. 미 기상청은 이 지역의 고온 건조한 날씨가 화재 위험을 높이고 있다고 경고해 왔습니다. 이 일대의 기온은 34도 넘게 올랐으며 습도는 10%대에 불과했습니다. 최근 미 중남부와 서부 내륙은 고기압이 강한 세력을 유지하면서 뜨거운 공기를 가두는 열돔 현상으로 폭염을 겪고 있습니다. The unique and very dynamic weather patterns, the proximity to the ocean, our large desert, and that steep mountain system, and the Santa Ana winds adds a whole nother level of dynamic to the fire environment. 소방당국은 헬기 등을 동원해 화재 진압을 하고 있지만 계속되는 강풍에 좀처럼 진전을 보지 못하고 있습니다. YTN 신웅진입니다.